వచ్చేసిందండి ఫన్ టైం. అనగా అనగా ఒక ఊరిలో ఒక పేను ఉండేది. ఆ పేనుకు ఒక పెసర చేను ఉండేది. ఆ సంవత్సరం ఆ చేను బాగా పండిద్దాం అనుకుని అన్ని రకాల మందులు తెచ్చి వేసింది ఆ పేను కష్టానికి తగినట్టే పంట చాలా బాగా పండింది. అప్పుడు పేను కొందరు పనివారిని పిలిచి పంట కోయించడం మొదలుపెట్టింది. పనివారు పంట కోస్తూ ఉంటే ఆ పేను పొలం గట్టున కూర్చున్న ఒక అతని తల మీదకి ఎక్కి అతని తల మీద కూర్చొని అటు ఇటు దిక్కులు చూస్తూ ఉంది. అప్పుడే ఆ దారి గుండా యువరాజు గుర్రం మీద వెళుతూ ఒక్కసారిగా ఆగి, అబ్బా చాలా బాగా పండిందే, ఈ పెసర చేను ఎవరిదేమిటి అని అక్కడ పనిచేస్తున్న వారిని అడిగాడు. అందుకు పని వాళ్ళు మా పేరు నాయుడు గారిదేనండి అన్నారు. దానికి రాజు పక్కపక్క నవ్వి, పేనేమిటి, దానికి పెసర చేను ఏమిటి అని ఎగతాళి చేసి అక్కడి నుండి వెళ్ళిపోయాడు. దానితో పేనుకు చాలా కోపం వచ్చింది. ఎలాగైనా యువరాజు మీద పగ తీర్చుకోవాలి అని అనుకుంది. చాలా పెసర్లు పండడం వల్ల వాటన్నింటినీ కూడా అమ్మేసి కొన్నింటిలో ఒక గంపెడు బూరెలు వండింది. ఆ బూరెల గంప నెత్తి మీద పెట్టుకొని యువరాజు గారి దగ్గరకు బయలుదేరింది. అలా వెళుతుండగా దానికి ఎదురుగా ఒక తేలు వచ్చింది. వెంటనే అది, ఏమండోయ్ పేనుగారు, ఏమండోయ్ పేనుగారు, బూరెల గంప పట్టుకుని ఎక్కడికి వెళ్తున్నారేమిటి అని అడిగింది. అందుకు పేను, మన యువరాజు గారి దగ్గరికేనండి వెళ్తున్నాను అని బదిలించింది. ఆ మాటకు పేరు, నేను అసలు నాకు ఒక బూరె పెట్టరు అని అంది. అందుకు దానిదే భాగ్యం, రెండి పెడతాను అంది. వాళ్ళిద్దరూ మాట్లాడుకుంటూ అలా వెళ్తుండగా ఒక నాగుపాము వారికి ఎదురుపడింది. ఏమండో పేనుగారు, తేనుగారు, ఎక్కడికి వెళుతున్నారేమిటి, బూరెల గంప కూడా పట్టుకుని వెళుతున్నారు అన్నది. దానికి పేను, తేలు, ఇక్కడికేనండి యువరాజు గారి ఇంటికి వెళుతున్నాం అని బదిలించాడు. అందుకు నేను వస్తాను, నాకు ఒక బూరె పెట్టరు అంది. రెండి దానిదేం భాగ్యం, పెడతాను తప్పకుండా అంది పేను. ఆ ముగ్గురు మాట్లాడుకుంటూ ముందుకు వెళుతూ ఉండగా వారికి ఒక ఎరుగు గంట ఎదురొచ్చింది. ఏమండో పేనుగారు, తేలుగారు, నాగుపాము గారు, ఎక్కడికంటే బయలుదేరారు, బూరెల గంప కూడా పట్టుకుని వెళ్తున్నారు అంది. దానికి ఇక్కడికేనండి యువరాజు గారి ఇంటికి వెళుతున్నాం అంది పేను. దానికి ఎలుగుబంటి, నేను వస్తాను, నాకు ఒక బూరె పెట్టరు అంది. రెండి దానిదేం భాగ్యం, పెడతాను అంది. ఈ విధంగా నాలుగు మాట్లాడుకుంటూ ముందుకు వెళుతుండగా వారికి ఒక పెద్ద పులి ఎదురు వచ్చింది. ఏమండో పేనుగారు, తేలుగారు, నాగుపాము గారు, ఎలుగుబంటి గారు, ఎక్కడికండి బూరెల గంప పట్టుకుని వెళుతున్నారు అని అంది. దానికి వాళ్ళు, ఇక్కడికేనండి యువరాజు గారి ఇంటికి వెళుతున్నాం అని బదిలించారు. దానితో పులి, నేను వస్తాను, నాకు ఒక బూరె పెట్టరు అంది. రండి దానిదేం భాగ్యం, పెడతాము అన్నాయి. ఆ విధంగా ఐదు కలిసి రాజుగారి ఇంటికి వెళ్ళాయి. ఆ విధంగా వెళ్ళిన తర్వాత ఒక్కొక్కరిని ఒక్కొక్క చోట పెట్టింది పేను. ఎలుగుబంటిని పెరట్లోని, పెద్ద పులిని ఇంటి ముందర, నాగుపామును నట్టింట్లో, తేలును ఒక షెల్ఫ్ లో పెట్టారు. ఈ విధంగా ఉండగా పేను వెళ్ళి రాజుగారి బుర్రలో దూరి కొరకడం మొదలుపెట్టింది. దానితో రాజుగారు రోజు తట్టుకోలేక షెల్ఫ్ లో ఉన్న బియ్యం తీసుకోవాలని అక్కడికి పరుగున వెళ్తాడు. దానితో తేలు చెయ్యి మీద ఒక్కటి కొడుతుంది. దానితో అబ్బా తేలు పుట్టింది అని అటు ఇటు పరిగెడుతుండగా నాగుపాము బొస్సు కొడుతూ అతని కాళ్ళు కాటేస్తుంది. ఆ విధంగా ఇంటి వెనకాలకు వెళ్దామనుకుంటే ఎలుగుబంటి మొరగడం మొదలుపెట్టింది. ఆ విధంగా అరుస్తూ బాధతో ఇంటి ముందుకు రాగానే పెద్ద పులి అతన్ని మింగేయడం మొదలుపెట్టింది. ఎప్పుడైతే పెద్ద పులి మింగడం మొదలుపెట్టిందో పేను జలజల తల మీద నుండి కిందకి పాకేసి రాజుగారిని ఎప్పుడైతే పెద్ద పులి మింగేస్తుందో, చూసావా పేనేమిటి, పెసర చేను ఏమిటి అని అడిగావు కదా, మరి రాజు ఏమిటి, పులి మింగడం ఏమిటి అని అది కూడా ఎగతాళి చేసి రాజుగారు చనిపోయిన తర్వాత ఆ బూరెల గంపను ఐదు కూడా కూర్చొని పంచుకొని హాయిగా తిని అక్కడి నుండి వెళ్ళిపోయాయి. చూసారా, అందుకే ఎవరిని ఎగతాళి చేయకూడదు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, ప్లీజ్ షేర్ మై వీడియోస్. థ్యాంక్ యూ.